형제도 많이 있으면은 어디 나가고 누구 한 명만 두드러 맞았다 그러면 그냥 단체로 가고 난리가 나니까 건들지도 않아. 그런데 혼자 있는 애들은 두드러 맞으면 엄마 그러고 엄마 아빠밖에 없어. 이러는데 앉아갖고 떼창은 이렇게 잘하는데 세워놓기만 하면 안 돼. 그거 참 미안하지. 떼창이 중요하다 이거지. 여자애가 인형을 갖고 막 놀고 있어. 남자애가 와가지고 야 나 좀 보자. 인형 지도 한번 보자고. 남자애들은 맨날 로봇이나 뭐 그런 거 있지. 인형이 없잖아. 그래 나도 한번 보자. 그러니까 여자애가 싫어. 인제 산 거야. 싫어. 아이씨, 한번 보자고. 그래. 아 싫어. 이 남자애가 열받잖아. 한번 보고 싶은데 절대 안 보여주니까. 자기 팬티를 탔는데 에이씨 요것도 없는 것이 이런 거야. 직걸 내놓고 요것도 없는 것이 이런 거야. 왜 가만히 보니까 지는 없잖아. 철수가 있잖아. 나보고 이것도 없다고 막 그러지 왜 나는 없어. 그러고 우는 거야. 그러니까 엄마가 뭐라고 말을 해주니까 얘가 또 팔락팔락 해갖고 또 나갔어. 그래서 에이 이것도 없는 것이 막 이런 거야. 지금 엄마가 가르쳐준 대로 지금 빵 내리던 지금 보이면서 야 이 새끼야 우리 엄마가 그러는데 이거 한 개만 있으면 그런 거 수백 개도 내 거란다 이 새끼야.